기침이 반복이 된다는 게 좀 증상에 있어서 핵심인 것 같습니다. 그게 무슨 뜻이냐면 이 호흡기는 결국은 다 이제 점막으로 이루어져 있거든요. 점막이라는 거는 결국 외부의 세균이나 바이러스가 들어왔을 때 점액이라고 하는 우리가 흔히 말하는 콧물이나 가래를 만들어서 바깥으로 씻겨냄으로써 면역력을 발휘하는 기관인데 이 역할이 지금 안 되고 있다는 뜻이거든요. 그 얘기는 점막에 분명히 지금 염증이 있을 겁니다. 근데 이 염증 상황이 완벽하게 해소가 되지 않고 남아있기 때문에 매년마다 환절기가 되면 온도 변화에 적응을 하지 못하면서 반복적으로 염증이 심해지면 기침도 심해지고 또 날이 따뜻해져서 염증이 줄어들면 기침이 줄어드는 이런 걸 계속 반복을 하셨던 것 같습니다. 일단 점막에 있어서 이제 위치가 좀 중요한데요. 이게 목을 기준으로 해서 인후부 위쪽이라면 이게 실제로 침 치료도 가능합니다. 직접적인 침 치료라든가 약침 치료를 통해서도 점막의 염증들을 제거해 줄 수가 있고요. 하지만 이제 인후부 아래, 인후 기관지, 폐에 이르는 이 부위까지로는 이제 침 치료가 어렵기 때문에 이때는 이제 한약 치료를 같이 병행을 해보시면 좋습니다. 한약 중에도 굉장히 소염 작용이 강한 좋은 약재들이 많이 있습니다. 이제 포공형이라는 약재도 굉장히 기관지, 인후부에 도움이 되는 약재고요. 그리고 황금이라든가 황령 같은 이런 소염 효과가 뛰어난 약재들을 잘 활용해 보면 극복하는 게 불가능하지는 않습니다. 그래서 이비인후과적인 그런 치료에만 의존하기보다는 매년 반복돼서 지금 알레르기 상황까지 진행이 되셨다면 한의원에 방문하셔서 치료를 받아보시는 게 어떨까 싶네요.